วัน ในเวลาเดียวกั๋นนี้ 30 นาทีโดยประมาณ อาตมาภาพตุ๊เจ้าวัดหนองตองหางดง จังหวัดเชียงใหม่ มาปบมาปะกับญาติกับโยม เอาละ ก่อนตี้จะได้อู้ได้จ๋า ก็เอามาปู๋จาพระรัตนตรัย ไหว้พระสวดมนต์ เพื่อเป๋นมงคลต่อชีวิต ต่อความเป๋นอยู่ของแต่ละท่านแต่ละคนต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะคะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปะปะคะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ญา ยะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ วิปัสสิสะนะมัตโต จักขุมันตัสสะ สิริมะโต สิกิสสะปินะมัตโต สัพพะพุทธานุกัมปิโน เวสสะโพสะนะมัตโต นะหะตะกัสสะตะปัสสิโน นะมัตโต กะกุสันทัสสะ มะระเสนะปะมัตถิโน โกณากัมมะนัสสะ นะมัตโต พะมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตโต วิปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตโต สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขะปะนุตะนัง เยจะเป นิพพุตตะโลเก ยะถาภูตัง วิปัสสิสุง เตชะนะ อภิสุนะ มะหันตา วิตะสารัตถา หิตัง เทวะมะนุสสานัง ยัง นะมัสสันติ โคตะมัง วิชาจะระณะสัมปันนัง มะหันตัง วิตะสารัตถัง วิชาจะระณะสัมปันนัง พุทธัง วันทามะ โคตะมันติ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นะปิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชา ภิเกรัญเยนะ ภิปิริโต จุณณะเถเรนะ ตัญเยวะ ภะณาเปตวานะ สะทะรัง สะโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตโต พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตโต ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตโต สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นะเข วิ วิเส ภุเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ฏัพเพ ตวะ กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุสี สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วัจจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โพชฌังคปริตร ยันตุนนิมิตตัง วิปัสสิสะยะโตหัง บทสักกัตตั๋ว นัตถิเม อัตถิอุณัสสะวิจโย มนต์อันศักดิ์สิทธิ์ตังหลายเหล่านี้ จุ่งมากำจัดยังโรคภัยไข้เจ็บ โรคาพยาธิตี้มีในสรีระร่างกาย อย่างหนักอย่างร้าย กิ๋นหยูกกิ๋นยาบ่รักษาบ่หาย บ่ว่าเกิดภายนอกและภายใน ขอจงกำจัดหื้ออันตรธานสูญหาย แม่นต๋นข้าพเจ้าและญาติโยมเดินตางไปเหนือใต้ตกออก ไก๋และใก้ไปก็หื้อมีชัยกลับมีโชคมีลาภ ปราศจากอุทกภัย วาตภัย อัคคีภัย โรคาภัย อุบัติภัย อย่าได้มาใก้มากาย สุขกายสบายใจ๋ จ๋ำเริญด้วยสติปัญญาไปยังต๋นตั๋วตั้งอยู่ในความประมาท จ๋ำเริญด้วยกิจก๋านงานในหน้าตี้ทุกสิ่งทุกอย่าง สมดังกำปอนว่า อายุ วัณโณ สุขัง พลัง กรมอุตุบอกตักเตือนไว้ ระยะนี้ยังมีฝนมีฟ้า มีลมอยู่ แต่นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง ตุ๊ก็โชคดีมีบุญ โยมก็มีบุญโชคดี ผ่านมาหนึ่งวันและต้องผ่านต่อไป จ๋นครบ 120 ปี๋ ตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบัน หนองตองมีก็ลมแต่ไม่มีฝน ตะวาก็อยู่วัดวันยังค่ำ บ่ายโมงก็มีหน่วยงานราชก๋านตังอำเภอ ตังเทศบาล ผู้ใหญ่บ้าน กำนัน เจ้าหน้าตี้ ได้มาถวายเตียน เพื่อจุดปู๋จาพระรัตนตรัย เทศกาลเข้าพรรษา ก็ได้นั่งสนทนาปราศรัย เรื่องทั้งปัจจุบันและอนาคต เรื่องก๋านดำรงในสถานะต่างๆ ในตำแหน่งและหน้าตี้ ก็ฝากธรรมะไว้กับญาติกับโยมว่า ขอนำเอาศรัทธาธนะ คือศรัทธาเป๋นทรัพย์ไปปฏิบัติ ศีลธนะ เอาศีลเป๋นทรัพย์ เป๋นข้อปฏิบัติ จาคะธนะ คือก๋านบริจาคเป๋นทรัพย์ ปัญญาธนะ ปัญญาเป๋นทรัพย์ ต้านตังหลายมีสี่ข้อนี้ไว้ในจิตในใจ๋ แล้วก็นั่งอธิบายข้อคิด หลายอย่างหลายประก๋าน แก่หน่วยงานต่างๆ ได้รับรู้รับฟัง ตุ๊เจ้าก็ต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก ตี้ได้มีจิตนอบน้อมตังก๋ายวาจาใจ๋ ได้ฟังโอวาทธรรม เถิงเวลาก็ต้องไปตี้อื่นอีก ก็พักผ่อนมาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ปี้น้องสาธุชนญาติโยม วันๆ ตี้ผ่านมานั้น ก็ได้กล่าวเถิงเรื่องของศีล องค์ของศีล อานิสงส์ของศีล แต่ละสิกขาบท เอื้อญาติเอื้อโยมได้รับรู้รับทราบ ศีลตี้มันบริสุทธิ์ ก็หมายความว่าศีลตี้มันบ่ขาด คือมันบ่ขาดข้อใดข้อนึ่ง ตั้งแต่ข้อต้นเถิงข้อป๋าย ยกตั๋วอย่างเหมือนกับผ้า มันบ่ขาดตรงชายผ้า อย่างสบงจีวรตี้ตุ๊เจ้าห่มเนี่ย นุ่งเนี่ย ชายผ้าสบงก็ไม่ขาด ชายผ้าจีวรก็ไม่ขาด โยมก็เช่นเดียวกั๋น ฉะนั้นศีลตี้มันบริสุทธิ์คือศีลตี้บ่ขาด ตั้งแต่ต้นเถิงข้อป๋าย เหมือนกับผ้าตี้มันบ่ขาด มันบ่ทะลุ ก็เหมือนกับผ้าตี้ทะลุตรงก๋าง เพราะขาดศีลต๋อนก๋าง ในระหว่างต้นและป๋าย ก็หมายความว่าฮักษาศีลบ่ขาดแม้แต่ข้อเดียว บางครั้งโยมสมาทานก็ฮักษาได้ตึงห้า ปาณาบ่ฆ่า ทินนาบ่ลัก กาเมบ่ประพฤติผิดในกาม มุสาบ่เท็จ สุราบ่ดื่มบ่เสพของมึนเมา ต่อมาเลยเป๋นกระท่อนกระแท่น เป๋นรูปง ข้อตังป๋ายก็ขาด ตังต้นก็ขาด ท่ามก๋างก็ขาด ก็ยกตั๋วอย่าง ข้อนึ่งก็ฆ่าสัตว์ไปเหีย ข้อตังป๋ายก็ดื่มเหล้าดื่มหวัน ข้อตังก๋างก็จุเปิ้นพ่อง มีกิ๊ก นี่เรียกว่ามันทะลุ แต่ถ้ามันบ่ทะลุ ก็หมายความว่าได้เต็มตี้ บริบูรณ์ บ่ว่าป๋ายว่าก๋าง บ่ว่าต้น ก๋านฮักษาศีลนั้นบ่ด่างพร้อย กำว่าบ่ด่าง ก็เหมือนกับสัตว์บางชนิด ยกตั๋วอย่างเช่นงัวเนาะ ก็ออกไม่ออก งัวบางตั๋วก็มีรอยด่างสีดำ รอยด่างสีแดง ลูกกลมหรือยาว ตี้หลัง บางครั้งนี่ต้านตังหลาย ศีลก็ขาดติดๆ กั๋นเป๋นลำดับลำดับ เผลอไปเผลอมาข้อสองก็ขาด ไปสวมรองเท้าเปิ้นมาอ่ะ เอาตั๋วไปในกู้เก่าหรอก ในงานศพ ในงานวัด ในวันศีลวันธรรม เถิงเวลาเลิกฟั่งลุก ประหลาดประเหลดลุก เก็งไว้ละ ใส่อันใหม่ของเปิ้นไปอ่ะ บางด้านบางคนก็ยังว่า ก็ยังด่างอยู่ เอาสุราใส่ขวดลิโพไปตวย ก่อนจะเข้าวัดใส่อึ้งหมดลึง ต๋อนนั้นปากเหลวแล่เหลวแลด แต่ตี้ศีลบ่ด่างนั้นคือพร้อม บ่ว่าข้อไหนข้อใด บ่ด่างพร้อย เหมือนกับแม่งัวหรือสัตว์ตี้มีจุดอยู่ต๋ามตั๋ว ศีลก็กระท่อนกระแท่น บึ้นข้อนึ่งปุด บึ้นข้อนึ่งขาด ก็เรียกว่าได้เป๋นบางข้อ บ่ได้เป๋นบางข้อ คนตี้รักษาศีลนั้นญาติโยม ย่อมจะได้รับผลในตางตี้ดี เพราะตุ๊เจ้าได้กล่าวไว้ว่า ศีลนั้นมันเป๋นฐานของก๋านตี้จะปฏิบัติวิปัสสนากรรมฐาน ถ้าศีลด่างพร้อย ถ้าศีลมันขาด ก๋านปฏิบัตินั้นมันบ่เถิง อย่างข้อนึ่งอะ ยังคาอยู่อะ จะไปปฏิบัติวิปัสสนากรรมฐาน เพราะศีลมันขาด ฐานนั้นก็ไม่มั่นคง เหมือนฐานตึก ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ โดยทางคณะสงฆ์ คณะศิษยานุศิษย์ คณะศรัทธาของวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ปัจจุบันมีพระครูวิสิทธิ์ศิราภรณ์ รองเจ้าคณะอำเภอเมืองเชียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ มีอายุวัฒนมงคล วันศุกร์ที่ 21 สิงหาคม 2569 9 นาฬิกา 30 นาทีเป็นต้นไป ก็ขอเชิญชวนคณะศิษยานุศิษย์ คณะศรัทธา และผู้มีความเคารพนับถือ ร่วมในพิธีสืบชะตา เสริมบารมี และเป็นเกียรติร่วมทำบุญแสดงมุทิตาจิต พระสงฆ์เจริญพุทธมนต์ สืบชะตา แบบล้านนา สำหรับผู้ที่จะร่วมบุญเป็นเจ้าภาพต้นเงินเพื่อสมทบทุนนิธิวิสิทธิ์ศิราภรณ์ และเชิญร่วมเป็นเจ้าภาพทั้งตั้งโรงทานอาหารน้ำดื่ม ติดต่อแจ้งความจำนงได้ที่วัดวังสิงห์คำ โทรศัพท์ 053 358 169 หรือที่มือถือ 063 368 471 สำหรับผู้ที่จะร่วมบุญบริจาคทางออนไลน์ ผ่านธนาคารกรุงเทพจำกัด สาขาถนนช้างคลาน ชื่อบัญชีพระครูวิสิทธิ์ศิราภรณ์ บัญชีออมทรัพย์เลขที่ 423 039 8580 ก็อนุโมทนาสาธุการกับทุกท่านที่ได้แสดงมุทิตาสักการะร่วมทำบุญเป็นเจ้าภาพอายุวัฒนมงคลพระครูวิ